넘넘하다. 자세 좋다. 꼬리는 중국의 창호창호. 몸통은 한국의 진돗개. 대가리는 세파트. 이 정체가 도대체 뭐야? 이 정체가. 넘넘하다. 자세 좋다. 넘넘하다. 아 강아지 자세 좋다. 자세 좋다. 자세 좋다. 한마디로 너는 그냥 잡종이야. 잡종. 네 정체가 도대체 뭐야? 네 도대체 정체가 뭐야? 네 정체가 뭐야? 꼬리는 중국의 창호창호. 몸통은 진돗개. 왁구. 얼굴 왁구는 세파트. 도대체 네 정체가 뭐야? 정체가 뭐냐? 네 정체가 뭐야? 아? 정체가 뭐야? 네 정체가 뭐야?